హాయ్ మామా, వెల్కమ్ బ్యాక్. ఈ వీడియోలో సమ్ ఇంట్రెస్టింగ్ అండ్ ఎక్స్క్లూజివ్ అప్డేట్స్ ఉన్నాయి, కొన్ని మైండ్ బ్లోయింగ్ అప్డేట్స్ ఉన్నాయి, కొన్ని షాకింగ్ అప్డేట్స్ కూడా ఉన్నాయి. మరి అదేంటనేది ఈ వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు వాచ్ చేయండి. అండ్ ఇక ఫస్ట్ ఎక్స్క్లూజివ్ అప్డేట్, ఉల్లగా నాయక్ అండ్ కమల్ హాసన్ గారు నడుస్తున్న లేటెస్ట్ పాన్ ఇండియా మూవీ ఇండియన్ 2. సో ఫైనల్లీ అప్డేట్ అయితే వచ్చేసింది మామా. అండ్ కమల్ హాసన్ గారి క్యారెక్టర్ సంబంధించిన ఒక ఇంట్రో గ్లిమ్స్ వీడియో మనకు నెక్స్ట్ మంత్ నవంబర్ 3న యూట్యూబ్లో డ్రాప్ చేయబోతున్నారు. సో ఎక్స్క్లూజివ్ ప్రూఫ్ అండ్ డేట్ అయితే లాక్ చేసుకుని, కానీ ఈ గ్లిమ్స్ వీడియో ఏ టైంలో వస్తుంది అనేది అనౌన్స్మెంట్ ఇవ్వలేదు, జస్ట్ డేట్ మాత్రం లాక్ చేశారు. ఇంకా టైం ఉంది కాబట్టి మనకు తొందరలో ఆ టైం కూడా మెన్షన్ చేస్తారు. అలా మెన్షన్ చేసిన తర్వాత మీకు ఫర్ వీడియోలో లేకపోతే ఒక షార్ట్ వీడియో చేస్తా. సో చూద్దాం ఆ ఇంట్రొడక్షన్ గ్లిమ్స్ వీడియో ఎలా ఉండబోతుంది. అండ్ ఇక సెకండ్ ఎక్స్క్లూజివ్ అప్డేట్, ద మోస్ట్ అవైటెడ్ ఓటీటీ హర్రర్ వెబ్ సిరీస్ ద విలేజ్. తమిళ యాక్టర్ ఆర్య నడుస్తున్న లేటెస్ట్ ఓటీటీ వెబ్ సిరీస్ ద విలేజ్. సో ఈ వెబ్ సిరీస్ కోసం నేనైతే ఈగర్గా వెయిట్ చేస్తున్నాము, ఎందుకంటే ఆ పోస్టరే వేరే లెవెల్లో ఉంది. సో మొత్తం కంప్లీట్ అయిపోయింది. ఎడిటింగ్ కానీ, యాక్టర్స్, డబ్బింగ్స్ వర్క్స్, మొత్తం విజువల్ ఎఫెక్ట్స్ మొత్తం కంప్లీట్ అయిపోయింది. ఇక తొందరలో మనకు అమెజాన్ ప్రైమ్ ఒక డేట్తో పాటు ఒక టీజర్ అయితే మనకు రిలీజ్ చేయబోతున్నారు కమింగ్ సూన్. మనకు ఈ ది విలేజ్ ఈ వెబ్ సిరీస్ని నెక్స్ట్ మంత్ నవంబర్ మంత్ కల్లా మనకు ప్రీమియర్ చేయబోతున్నారు అమెజాన్ ప్రైమ్లో మల్టిపుల్ ఆర్డర్లో. ఓకే. అండ్ ఇక థర్డ్ ఎక్స్క్లూజివ్ ఓటీటీ అప్డేట్, ద మోస్ట్ అవైటెడ్ ఓటీటీ వెబ్ సిరీస్ మిర్జాపూర్ సీజన్ 3. ఆల్రెడీ సీజన్ 1, సీజన్ 2 అమెజాన్ ప్రైమ్లో మనకు మల్టిపుల్ ఆర్డర్లో ఉంది. కానీ 18+ పైన ఉండే వాళ్ళు మాత్రం చూడాలి, దాని గురించి కింద చూడకూడదు, ఎందుకంటే బూతులు ఉన్నాయి, కొన్ని వల్గరైటీ సీన్స్ ఉన్నాయి. కాబట్టి ఇప్పుడు సీజన్ 3 గురించి అప్డేట్ అయితే వచ్చేసింది మామ. ఈ సీజన్ 3లో ఎవరెవరో యాక్ట్ చేస్తారో వాళ్ళ క్యారెక్టర్ సంబంధించిన డబ్బింగ్స్ మొత్తం కంప్లీట్ అయిపోయింది. ఇక ఈ ఫైనల్ స్టేజ్, ఈ వెబ్ సిరీస్ ఫైనల్ స్టేజ్ ఒక ఎపిసోడ్ ఉంది. ఆ ఎపిసోడ్ సంబంధించిన ఎడిటింగ్ వర్క్స్ కొంచెం పెండింగ్ ఉంది. అది మనకు ఈ మంత్లో కంప్లీట్ అయిపోతుంది. అంటే ఇంకొక 1 or 2 డేస్లో కంప్లీట్ అయిపోతుంది అనమాట. సో మొత్తానికి మనకు మిర్జాపూర్ సీజన్ 3ని డిసెంబర్ మంత్ కల్లా ఎనీ టైం మనకు స్ట్రీమింగ్ డేట్ అనౌన్స్ చేయొచ్చు. డిసెంబర్ మంత్లో వచ్చేస్తే మిర్జాపూర్ సీజన్ 3, దాంట్లో తిరిగే లేదు. ఓకే. అండ్ ఇక నెక్స్ట్ అప్డేట్, వెంకట్, హీరో వెంకట్ పేరు గుర్తుంది కదా. సో ఇతనే అండ్ చాలా లాంగ్ గ్యాప్ తర్వాత ఒక సినిమాలో యాక్ట్ చేస్తున్నాడు. ఆ సినిమా ఏంటో తెలుసా? ఓజీ, పవర్ స్టార్ పవన్ కళ్యాణ్ నటిస్తున్న లేటెస్ట్ మూవీ. సో ఈ సినిమాలో వెంకట్ గారు యాక్ట్ చేశారు. ఆల్రెడీ రీసెంట్ టైం ఎస్టర్డే ఒక అనౌన్స్మెంట్ ఇచ్చారనమాట, ఈ సినిమా నేను యాక్ట్ చేస్తున్నాను, ఆల్రెడీ నా క్యారెక్టర్ సంబంధించిన పార్ట్ కూడా కంప్లీట్ అయిపోయింది చెప్పారనమాట. సో మరి చూద్దాం ఆయన క్యారెక్టర్ ఎలా ఉండబోతుంది ఓజీ సినిమా అనేది చూద్దాం మామ. ఓకే. అండ్ ఇక నెక్స్ట్ అప్డేట్, హీరో సంతోష్ శోభన్ అండ్ హీరోయిన్ అలెక్య హారిక. సో అలెక్య హారిక నేనైతే షాక్ అయిపోయా. ఈమె యూట్యూబర్ కదా, నార్మల్గా జబర్దస్త్లో అక్కడ కనిపిస్తుంది షోలో అని. తర్వాత చూసిన తర్వాత అర్థమైంది, మైండ్ బ్లాక్ అయిపోయింది మా. ఏంటంటే డెబ్యూ మూవీ హీరోయిన్ గంట సంతోష్ శోభన్తో. మరి ప్రొడ్యూసర్ ఎవరంటే ఎస్కేఎన్ బేబీ సినిమా ప్రొడ్యూసర్, నిర్మాత. అండ్ ఇక ఈ సినిమాకి ఇంకొక ప్రొడ్యూసర్ ఉన్నారు, బేబీ డైరెక్టర్ సాయి రాజేష్. సో వీళ్ళిద్దరూ ఈ సినిమాకి ప్రొడ్యూసర్స్. హీరో హీరోయిన్ వీళ్ళిద్దరు కన్ఫర్మ్ అయ్యారు. ఈరోజు అక్టోబర్ 30న హైదరాబాద్లో చాలా గ్రాండ్గా పూజా సెరమనీ జరిగిందనమాట. అండ్ ఇక మన నాగ చైతన్య చీఫ్ గెస్ట్గా వచ్చి క్లాప్ ఇచ్చారు. మొత్తానికి అయిపోయింది. సో ఆల్రెడీ ఎస్కేఎన్ ప్రొడ్యూసర్గా 4 సినిమాలు రాబోతున్నాయి, అప్కమింగ్ న్యూ డైరెక్టర్స్ చెప్పాను కదా. సో అందులో రీసెంట్గా మీకు అప్డేట్ ఇచ్చాను, విజయ్ దేవరకొండ అండ్ వైష్ణవ్ చైతన్య. అలాగే వీళ్ళిద్దరు కాంబినేషన్లో బ్లాక్ బస్టర్ బేబీ. అండ్ సెకండ్ కాంబినేషన్ ఆల్రెడీ ఎస్కేఎన్ ప్రొడ్యూసర్ చెప్పా. రీసెంట్గా రష్మిక మందన ద గర్ల్ ఫ్రెండ్ ఒక టైటిల్తో ఒక గ్లిమ్స్ వీడియో రిలీజ్ చేశారు. సో అందులో మెయిన్ రష్మిక మందన లీడ్ రోల్. సో అది కూడా మీకు అప్డేట్ ఇచ్చారు. దాంట్లో ప్రొడ్యూసర్ ఎస్కేఎన్ అండ్ దాంతోపాటు గీతా ఆర్ట్స్ ప్యానల్, ఇద్దరు ప్రొడ్యూసర్స్ అనమాట. అది సెకండ్ మూవీ. ఇప్పుడు వచ్చింది సంతోష్ శోభన్ మూడో మూవీ. ఇంకొక డైరెక్టర్ అంటే ఇంకొక మూవీ మనకు పెండింగ్ ఉంది, అది తొందరలో మనకు అనౌన్స్మెంట్ రాబోతుంది. వచ్చిన తర్వాత మీకు ఫర్ వీడియో లేకపోతే షార్ట్స్ వీడియో చేస్తా. సో మొత్తానికి 3 మూవీస్ కన్ఫర్మ్ అయ్యాయి, ఇంకొక మూవీ మాత్రం పెండింగ్ ఉంది. ఓకే. నెక్స్ట్ అప్డేట్, ద రైల్వే మ్యాన్. 1984లో డిసెంబర్ 2వ తేదీన భోపాల్లో ఒక పెద్ద విపత్తు జరిగింది. ఒక ఇండస్ట్రీలో అంటే ఒక ఫ్యాక్టరీలో ఒక గ్యాస్ లీక్ అయింది. ఆ గ్యాస్ లీక్ అవడం వల్ల అక్కడ భోపాల్లో ఉన్న ప్రజలంతా చాలా మంది చనిపోయారు. ఒక రియల్ ఇన్సిడెంట్ ఇది. సో అలాంటి ఇన్సిడెంట్ బేసిక్గా తీసుకొని తీసిన వెబ్ సిరీసే ద రైల్వే మ్యాన్. ఇందులో యాక్టర్ మాధవన్ మెయిన్ లీడ్ రోల్. సో ఈ వెబ్ సిరీస్ సంబంధించిన ఒక టీజర్ అయితే మనకు ఒక 2 days బ్యాక్ నెట్ఫ్లిక్స్లో మనకు టీజర్తో డ్రాప్ చేశారు. సో ఈ టీజర్తో పాటు ఓటీటీ లాంచ్ చేశారనమాట. నెక్స్ట్ మంత్ నవంబర్ 18న ద రైల్వే మ్యాన్ సీజన్ 1 మనకు స్ట్రీమింగ్ చేయబోతున్నారు. సో ఎక్స్క్లూజివ్ ప్రూఫ్. సో టీజర్ చాలా బాగుంది మామ. అండ్ రియల్ ఇన్సిడెంట్, మరి దాన్ని ఇప్పుడు మనకు వెబ్ సిరీస్గా తీసుకురాబోతున్నారు. అండ్ ఫస్ట్ మనకు నవంబర్ 18న ఈ వెబ్ సిరీస్ని మల్టిపుల్ ఆడియోలో కూడా స్ట్రీమింగ్ చేయొచ్చు, తెలుగులో కూడా చెప్పలేం.
చూద్దాం. ఓకే. అండ్ ఎక్స్‌క్లూజివ్ ఇన్ఫర్మేషన్ మీకు నచ్చితే లైక్ చేయండి. అండ్ ఛానెల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన బెల్ యాక్టివ్ చేసి పెట్టుకోండి. అండ్ మెయిన్‌గా ఇన్‌స్టాగ్రామ్ లింక్ డిస్క్రిప్షన్ ఉంటుంది. జాయిన్ అవ్వండి. సో నెక్స్ట్ మంచి ఇన్ఫర్మేషన్‌తో మళ్ళీ ముందుంటాం మామ. బాయ్.